ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ވެރިކަމުގަ ޖަލަށްލާފަ ތިބި ސިޔާސީ ބޭފުޅުން މިނިވަންކުރަން އޭރު ސަރުކާރަށް ޕްރެޝަރު ކުރި ކަމަށާ، އިންޑިއާ އައުޓްގެ ނަމުގަ ކެމްޕޭނެއް ހިންގާ އިދިކޮޅުން ދޮގު މައުލޫމާތު ފަތުރަނީ އެކަމާ ހިތްހަމަ ނުޖެހިގެން ކަމަށް ރައީސް އޮފީހުގެ ސްޕޯކްޕާސަން މަބްރޫކް އަޒީޒް ވިދާޅުވެއްޖެ. ދައުލަތުގެ މީޑިއާގެ ޕްރޮގްރާމެއްގަ ބައިވެރިވަޑައިގެން ވާހަކަފުޅު ދައްކަވަމުން މަބްރޫކް ވިދާޅުވީ، އިދިކޮޅުން އިންޑިއާއާ މެދު ނުތަނަވަސްކަން އުފައްދަނީ ކުރީ ސަރުކާރުގަ އިންސާނީ ހައްގުތަކާ ގުޅިގެން ހެދިފައިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކާ ޚިލާފަށް ބައެއް ކަންކަންކޮށް، ހާއްސަކޮށް ސިޔާސީ ބޭފުޅުން ޖަލަށްލުން ފަދަ ކަންކަމުގަ އެނޫން ގޮތަކަށް ކަންކުރުމަށް އޭރު ސަރުކާރަށް ޕްރެޝަރު ކުރަމުން ދިޔުމުން ކަމަށް. މަބްރޫކް ވިދާޅުވީ، މި ސަބަބާހުރެ ކޮމަންވެލްތް ފަދަ ޖަމާއަތްތަކުން ރާއްޖެ ވަކިވެ ބައިނަލްއަގްވާމީ ދުނިޔެއަށް ވަރަށް ބޮޑަށް އޭރު އެކަހެރިވި ކަމަށް. ރާއްޖޭގެ ވެރިކަމުގެ ތެރޭގަ މި އިންސާނީ ހައްގުތަކާ ހިލާފަށް ހިނގާފަހުރި ބައެއް އަމަލުތަކާ، ސިޔާސީ ލީޑަރުން ހައްޔަރުކުރުމާ، އަދިވެސް މިނޫން ބައިނަލްއަގްވާމީ ގޮތެއްގަ އެއްބަސްވެފަހުރި ކޮންވެންޝަންތަކާ ހިލާފުވި އެކި ދަނޑިވަޅުތަކުގަ ކޮމަންވެލްތްގެ ފަރާތުން ވެސް، އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީން ވެސް، އަދި އިންޑިއާއިން ވެސް ރާއްޖެއަށް އަންގަމުން ދިޔަ މިކަންކަން އެ ނޫން ގޮތަކަށް ކުރުމަށް. އިދިކޮޅު ކޯލިޝަނުން މިދިޔަ ހުކުރު ދުވަހު ބޭއްވި ޖަލްސާއެއްގަ ވާހަކަ ދައްކަވަމުން ކުރީގެ ރައީސް އަދި އިދިކޮޅު ލީޑަރު ޢަބްދުﷲ ޔާމީން ވިދާޅުވީ، 2018 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 1 ވަނަ ދުވަހުގެ ރޭ ދަންވަރު ސުޕްރީމް ކޯޓުން ނެރުނު ހުކުމް ތަންފީޒުކުރަން އިންޑިއާއިން ތިން ފަހަރެއްގެ މަތިން ސިޓީ ފޮނުވާ ޕްރެޝަރު ކުރި ކަމަށް. އޭގެ ތެރެއިން ދެ ސިޓީއަކަށް ޖަވާބު ދެއްވި ކަމަށާ، ތިންވަނަ ސިޓީއަށް ޖަވާބު ދެއްވަން ބޭނުންފުޅު ނުވީ ކަމަށް ވެސް ރައީސް ޔާމީން ވިދާޅުވި. ތިން ސިޓީ، ތިން ސިޓީ އިންޑިއާގެ ޚާރިޖިއްޔާއިން، ޚާރިޖީ ވަޒީރު ސޮއިކޮށްފަ. ކޮންމެ ސިޓީއެއްގަ ބުނަނީ، އޭގަ ސޮއިކުރައްވާފަ އޮތީ އޭރުގެ ޚާރިޖީ ވަޒީރު މެޑަމް ސުޝްމާ، މިހާރު ނިޔާވެއްޖެ. ކޮންމެ ސިޓީއެއްގަ ބުނެފަ އޮންނަނީ، ތިމަންނަމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ ސުޕްރީމް ކޯޓުގެ ހުކުމް ތަންފީޒު ނުކޮށް ތި އުޅޭ ސަބަބެއް. އަޅުގަނޑުމެން ސަފީރުން ފޮނުވި އަވަށްޓެރި ހުރިހާ ގައުމުތަކަށް ވަޒީރުން ވަޑައިންނެވި، ސަފީރުންގެ ނަމުގަ ވަޑައިންނެވި މިކަންކަން އޮޅުންފިލުވައިދޭން. ހުރިހާ ގައުމަކުން ސަފީރުންނަށް މަރުޙަބާ ވިދާޅުވި. އަދި ކަންކަން ހިނގާ ދިޔަގޮތް އަޅުގަނޑުމެން އޮޅުންފިލުވައިދިނީ. އިންޑިއާއަށް އަޅުގަނޑު ފޮނުވީ އަޅުގަނޑުގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ އާސިމް. އެކަމް އިންޑިއާއަކުން، އިންޑިއާ ބިޒީކަމުން، އިންޑިއާއަކުން އެއޮތް ބޮޑު ގައުމުން އޭނަޔާ ބައްދަލުކުރާނެ މީހަކު ނުވި. އެހިސާބުން ދަތުރު ނިންމާލާފައި އައިފަހު މި ދެންނެވި ތިން ސިޓީ އައީ އެއް ގައުމަކުން. ނިއުދިއްލީން ތިން ސިޓީ ވެސް އައީ. ތިން ސިޓީގަސް މި ބުނާ ވާހަކައަކީ ތިމަންނަމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ ސުޕްރީމް ކޯޓުގެ ހުކުމް ތަންފީޒު ނުކޮށް ތިއުޅެނީ ކީއްވެގެން ކަމެއް. އަޅުގަނޑުމެން ފުރަތަމަ ސިޓީއަށް ޖަވާބު ދިނީ ވަރަށް ޕޮލައިޓްކޮށް، ވަރަށް ޑިޕްލޮމެޓިކްކޮށް ކިޔާދީފަ. ދެވަނަ ސިޓީގަ އަޅުގަނޑުމެން ވެސް އުނދަގޫވި. ތިންވަނަ ސިޓީއަށް އަޅުގަނޑުމެން ޖަވާބެއް ވެސް ނުދެން. އެ ޖަވާބު ދިނުމުގެ ބޭނުން ނެތީ. މަބްރޫކް ވިދާޅުވީ، އިންޑިއާއިން ޕްރެޝަރު ކުރުމުން އެއީ ދާހިލީ ކަމެއްކަމަށް ސަރުކާރުން އޭރު ބުނި ކަމަށް. އިންޑިއާއާއެކު ޒަމާނުއްސުރެ އޮތް ގުޅުމަށް އެއްވެސް އިރެއްގަ ބަދަލުއައިސްފަ ނުވާ ކަމަށާ، އިދިކޮޅުން ހިންގާ އިންޑިއާ އައުޓް ކެމްޕޭންގެ އިތުރު ބޭނުމެއްވެސް ވިސްނިވަޑައި ނުގަންނަވާ ކަމަށް މަބްރޫކް ވިދާޅުވި. އޭރު އަޅުގަނޑު ހިތުން ރާއްޖޭގަ ދެން ކުރިއަށް ދާން ވިސްނުނު ގޮތަކީ ތަންކޮޅެއް އެކަހެރި ގައުމެއްގެ ގޮތުގަ މިކަންކަމަށް ނުބަލާނެ ކަހަލަ ގޮތަކަށް، އެ ގައުމުތަކުން އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ދާހިލީ ކަންކަމޭ ނުބެހެވޭނެ މިގޮތަށް ބަސްބުނެ ކުރިއަށް ދިޔަ ދުވަސްތަކެއް އައި. އެ އިންއިރެއްގަވެސް އަޅުގަނޑުމެން އުޅުނުވެސް ގޮތެއް ނޫން އޭގެ ކުރިއަކުން. އަދި އިރާދަކުރެއްވިޔާ އުޅޭނެވެސް ގޮތެއް ނޫން. ދުނިޔެއާ ގުޅި ލާމެހިގެން އޮންނަ ގައުމެއްގެ ގޮތުގަ ރާއްޖޭގެ މުޅި ހާރިޖީ ސިޔާސަތު ބައްޓަންވެފަ ޒަމާނުއްސުރެ މިހާ ހިސާބަށް އައިސް އޮތީ. އެކަމުގެ ތެރޭގަ އެބަ ހުރިކަންނޭ ނުތަނަވަސްކަމެއް އިންޑިއާއާ ދޭތެރޭގަ ކުރީދުވަހު ފާހަގަކުރެއްވި، މި ސިޔާސީ ލީޑަރުން ހައްޔަރުކޮށްފަ ތިބި ތިބުމުން ނެރުމަށް އެ ޕްރެޝަރ އައި ކަމުގެ ވާހަކައާ އެކަހަލަ ވާހަކަތަކެއް. އެހެންވީމަ، އެކަންކަމާ ގުޅޭ އެއްގޮތަކުން ބަލާއިރު، ދެން ހަމަ ވަރަށް ގިނަ ވާހަކަތަކަކީ ހަގީގަތް ނޭނގި، ހަގީގަތް އޮޅުވާލައިގެން، ގަސްތުގަ އޮޅުވާލުމަށް މަސައްކަތް ކުރާ ބައެއްގެ ތެރޭ ކުރެވުނު ކަންތައްތައް އަދި އެކަން ނޭނގި ދެކެވޭ ވާހަކަތައް. މަބްރޫކް އިތުރަށް ވިދާޅުވީ، މި ފަހުން އުތުރު ތިލަފަޅު އެއްބަސްވުމުގެ ވާހަކަ ދެކެވުނު ނަމަވެސް، މަޖިލީހުގަ މެމްބަރުންނަށް އެއްބަސްވުން ހާމަކުރުމުން މިހާރު އެ ވާހަކައިގެ އަޑު މަޑުވެފައިވާ ކަމަށް. އަދި ވިދާޅުވީ، އެމްއެންޑީއެފްގެ ހުރިހާ ޖެނެރަލުން އިތުރުފުޅު ހައްދަވާފާނެ ކަމަށް ދިވެހި ރައްޔިތުން ގަބޫލު ނުކުރާނެ ކަމަށާ، އެހެންކަމުން މިހާރު އިދިކޮޅުން ދައްކާ ގިނަ ވާހަކަތަކަކީ ހަގީގަތެއް ނެތް ވާހަކަތަކެއް ކަމަށް. އިންޑިއާ އަސްކަރިއްޔާއެކު ގާއިމްކުރާ ދިފާއީ އެއްބަސްވުންތަކަކީ 2016 ވަނަ އަހަރު އޭރުގެ ރައީސް ޢަބްދުﷲ ޔާމީންގެ ސަރުކާރުގަ އެކުލަވާލި ޑިފެންސް ކޯޕަރޭޝަން އެކްޝަން ޕްލޭނާ އެއްގޮތަށް ކުރިއަށްދާ ކަންތައްތަކަށް މީގެ ކުރިންވެސް ސަރުކާރުން ބުނާ ވާހަކަ މަބްރޫކް ރޭވެސް ތަކުރާރު ކުރެއްވި. މި އެކްޝަން ޕްލޭނާ ގުޅޭގޮތުން އިދިކޮޅު ކޯލިޝަނުން އަދި އިދިކޮޅު ކޯލިޝަންގެ ލީޑަރު ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ވިދާޅުވަމުންދަނީ، މިފަދަ އެކްޝަން ޕްލޭނެއް ހެދިފާ ނުވާނެ ކަމަށާ، އެކްޝަން ޕްލޭންގަ އިންޑިއާގެ އަސްކަރިއްޔާ ދިވެހިރާއްޖެ ގާއިމްވެގެން ތިބޭ ގޮތަށް ހަމަޖެހިފާ ނުވާނެ ކަމަށް.